참외, 여름의 맑은 심장. 맑은 햇살, 노란 향기의 시작. 한여름의 공기는 묘하게 묵직하다. 햇살은 땅을 누르고 바람은 뜨겁게 숨을 쉰다. 그 속에서 들판은 노랗게 빛나기 시작한다. 비닐하우스 위로 반사된 빛이 일렁이고 열기가 땅 위로 피어오른다. 그 안에는 늘 같은 냄새가 있다. 풋풋한 풀향, 물기 섞인 흙냄새, 그리고 아주 은은하게 퍼지는 단내. 참외의 향기. 참외는 그 향만으로도 여름을 말한다. 한 입 베어물기 전에도 이미 감각이 깨어난다. 얇은 껍질을 벗길 때 나는 소리, 단면에서 번지는 향, 그리고 흘러내리는 물방울의 차가운 온도. 그 순간 공기 속의 열기가 잠시 식는다. 혀끝에 닿는 달콤함보다 먼저 시원함이 마음으로 들어온다. 참외의 맛은 단순한 단맛이 아니라 여름을 식히는 빛의 형태다. 참외의 고향, 햇살이 만든 과일. 참외의 고향은 경상북도 성주다. 낙동강을 따라 흐르는 따뜻한 바람과 밤낮의 온도 차가 큰 평야가 만들어낸 땅. 수백 년 전부터 이 지역의 사람들은 이 노란 과일을 햇살의 열매라 불렀다. 기록에 따르면 참외는 신라시대부터 재배되었다. 참외라는 이름도 참된 오이라는 뜻에서 나왔다. 속이 꽉 차고 달지만 물컹하지 않은 과일. 즉 여름의 진짜 오이라는 뜻이다. 삼국시대 사찰 벽화에는 참외 모양의 그릇이 등장한다. 그건 단순한 장식이 아니라 풍요와 여름의 상징이었다. 조선시대의 문헌 동의보감에는 참외를 청열제로 분류했다. 몸에 열을 내려주는 과일. 그래서 더운 여름에 노동을 마친 농부들은 항상 참외를 쪼개 먹으며 몸에 열을 식혔다. 성주의 농민들은 지금도 참외를 단순한 작물이 아니라 가족의 생명줄로 여긴다. 한 해의 햇살, 노동, 기다림이 모두 노란 과일 하나에 응축되어 있기 때문이다. 과학으로 본 달콤함의 구조. 참외의 단맛은 단순히 당도가 높아서가 아니다. 그건 수분과 당의 균형이 만든 구조적인 맛이다. 참외의 수분 함량은 90%에 이른다. 그 안에는 과당 프럭토스와 포도당 글루코스이 함께 존재한다. 과당이 처음 혀에 닿으면 즉각적인 단맛을 주고 포도당이 천천히 흡수되며 지속적인 에너지를 만든다. 즉 참외의 단맛은 빠르게 피고 천천히 사라지는 파동의 단맛이다. 또한 참외에는 칼륨이 풍부하다. 칼륨은 체내의 염분을 배출하고 혈압을 안정시켜 여름의 피로를 완화시킨다. 향의 비밀은 헥사나레이치헥스ANAL과 리날로레라이NALOOL이라는 향기 분자다. 이 물질들이 공기 중에 퍼지면 사람의 후각은 맑음과 청량함을 인식한다. 그래서 참외의 향은 단순히 달지 않고 깨끗한 냄새로 남는다. 과학적으로 보면 참외는 여름의 생리학적 조절 장치다. 열을 내리고 수분을 채우며 심박수를 안정시킨다. 그건 자연이 만든 완벽한 냉각 시스템이다. 인간과 참외, 여름의 문화와 기억. 한국의 여름을 이야기할 때 참외를 빼놓을 수 없다. 장터의 풍경을 떠올려보자. 덩굴이 엉켜 자란 참외들이 대나무 소쿠리에 가득 담겨있다. 상인들은 새벽부터 그 노란 껍질을 닦고 가장 빛나는 과일을 앞줄에 세운다. 참외요, 달고 시원한 성주 참외요. 그 목소리가 울려 퍼지는 시장 안은 여름의 리듬으로 가득 차 있다. 집에서는 어머니가 손끝으로 참외 껍질을 얇게 벗기고 속을 반으로 갈라 숟가락으로 씨를 긁어낸다. 그 소리 사삭사삭. 그리고 흰 접시에 올려진 노란 반달. 식탁 위엔 아이들의 웃음이 있고 아버지의 땀 젖은 셔츠가 있고 밖에는 매미 소리가 가득하다. 참외는 한국의 여름 그 자체다. 그건 단순한 과일이 아니라 가족의 기억이 응축된 시간의 향기다. 예술과 문학 속의 참외, 고향의 빛. 문학 속의 참외는 늘 고향의 상징이었다. 시인 박목월은 참외밭에서라는 시에서 이렇게 썼다. 노란 참외가 햇빛 속에서 작은 종소리처럼 익어간다. 그는 그 노란빛을 햇살의 마음이라 불렀다. 참외밭은 단순한 풍경이 아니라 사람이 자연과 공존하던 시절의 상징이었다. 화가 이중섭은 제주에서 그린 정물화 속에 작은 참외를 하나 넣었다. 그건 그가 그리워하던 고향의 여름, 아내와 아이의 웃음을 대신하는 상징이었다. 참외의 색은 단순한 노랑이 아니라 그리움의 색이다. 세월이 지나도 바래지 않는 햇살의 기억이 남은 색. 예술가들에게 참외는
사람의 온도와 자연의 순환이 교차하는 지점이었다. 뜨겁게 빛나는 태양 아래서 자라지만 그 속은 늘 시원했다. 그 모순의 균형이 바로 참외의 미학이다. 인문학적 해석 맑음의 철학. 참외의 매력은 단맛이 아니다. 그건 투명함이다. 단맛은 순간의 쾌락이지만 투명함은 오래 남는 평화다. 참외를 한 입 베어 물면 혀끝의 단맛보다 먼저 입안에 퍼지는 맑은 감각이 있다. 그건 물의 맛, 바람의 맛, 빛의 맛이다. 철학적으로 보면 참외는 과잉이 없는 과일이다. 사과처럼 강렬하지 않고 포도처럼 향이 진하지 않다. 그 대신 모든 것이 적당한 조화로 존재한다. 유학자 정약용은 여름에 참외를 두고 입안에 번뇌를 씻는 과일이라 했다. 그는 그것을 단순한 음식이 아니라 마음의 청결함을 회복하는 상징으로 보았다. 참외는 그래서 맑음의 철학을 담고 있다. 과하지 않고 덜하지도 않은 자연의 균형 속에서 존재하는 맛. 그건 우리가 잊고 사는 적당함의 미학이다. 여름의 심장, 투명한 기억. 한여름 오후 햇살이 기울고 매미 소리가 점점 느려진다. 부엌 한쪽에 참외 몇 알이 놓여있다. 껍질 위로 빛이 반사되어 작은 금빛 점들이 흔들린다. 누군가 칼을 들어 하나를 자른다. 단면에서 흘러나온 물방울이 손끝을 적시고 그 아래로 떨어진다. 바닥에 닿을 때마다 짧은 소리가 난다. 톡. 그건 여름의 맥박 같다. 한 입 베어 물면 차가운 물결이 입안에서 퍼진다. 그 맛은 단순히 달지 않다. 햇살과 비, 바람과 흙, 모든 계절의 기억이 한순간에 스쳐 지나간다. 참외는 여름의 심장이다. 뜨거운 계절의 한가운데서 오히려 가장 맑은 생명으로 살아남는다. 가을이 와서 그 향이 사라져도 사람들은 그 기억을 잊지 못한다. 왜냐하면 그건 단순한 과일의 맛이 아니라 햇살이 마음속에 남긴 온도이기 때문이다. 참외는 말없이 이렇게 속삭인다. 모든 열기는 지나가지만 맑음은 남는다. 그리고 그렇게 한여름의 끝자락은 한 알의 참외처럼 조용히 익어간다.